ว่าปัดพระมหาธาตุจำรานขนมเปรียมแตงผมใบเนี่ยนกคือเปรียมได้เตี๋ยและคณะทวายพระมหาบรมรวยสลายชายนั่งคือเมียนเปรียมประปีเนี่ยขณะได้กอดบานตะตัวมรณะเพียบเติมมนต์พระปรมศาสดาปองตรัสดังปนท้ายขนมเปรียมแตงประปีเนี่ยได้บานสลับบัดบองชีวิตเติมมนต์บานพระดำโกนโกนดอกบอกล้วนหาในเปรตได้ประบรมโพธิสัตว์ปองเจงบัวเอาเจเนี่ยเจงบัวเจ้าเมียนคลานั้นคือตัวบัวจำประบรมโพธิสัตว์นั้นตายมาดองจำนายเปรียมมวยเทียดคือชมวธาเก่าแดงอย่าเปรียมขณะเก่าแดงอย่าเปรียมนี่คืออดสลับเตะคือในรัวตอนเปรตได้ประบรมศาสดาปองตรงเจงบัวขณะจังเดเปรตได้ปองตรงเจงสางพนุหายเปรียมนั่งไอ้กรอยปีตีให้นั่งก็เชิงตะบูนั่งแต่ขณะเชิงตะบูนั่งรองจำปองดาเปปองเชิงบูหายปองเฟื่องตกกระเกิดยานั่งก็น้อมคณีคณีสลบเต้าบานปามเนี่ยนั่งไอ้เดียร์ฮาวทาปัญจะเวกิยะนั่งตื้อเต้าบ่มราปองฉันขนมปัญจะเวกิยะแต่ปรามรูปนั่งไอ้คือเมียนเปรอะกาวแดงเนี่ยนั่งไอ้จีจีเนี่ยจ่าจีงเก้หายก็เนเปได้บอกอังสมได้เนทอมมาจะกับวัตนาโซดเปรียมนังไอ้ก็บานเนแมพอลมนปิโคบเซมเซนเตียดกนาสมโจรวมปนังสมอประก้นสมในมนเรียบสาธุจังบานในทาบางยี่เต๋ปัญจวัคคีแต่งปรามรูปนุคือขนมจุ่มดาวนุเมียนแต่มันเนี่ยเด็กคือเปรอะอันนี้ก็ได้เนี่ยได้ลบตั้งประชวนเนื้อหายไปได้ไทยตอมบ่มราพระองค์นั้นก็ยังเคยทาสวาหับក្នុងការថែការបម្រើព្រះអង្គដោយសង្ឃឹមជឿជាក់ថាព្រះបរមគ្រូនឹងបានត្រាស់ជាពុទ្ធក្រោយមកក៏បានភៀសកាយទៅនៅទីឆ្ងាយក្រោយពេលដែលពុទ្ធលោកសោយបរហាវិញទៅបាត់ជំនឿទុកចិត្តក៏បានទៅនៅឯព្រះសិបតនមិគទាយវ័នអញ្ចឹងទៅក្រោយមកក៏បានព្រះអង្គទៅប្រោសព្រះញ្ញាកោណញ្ញៈនឹងក៏បានជាបព្វជិតអ្នកបួសហ្នឹងហើយមុនគេជាពធិរៈដែលមានវ័យចាស់ផងហើយជាពធិរៈដែលបានវសាមុនគេជាប្រសង់នៅក្នុងពុទ្ធសាសនាផងដែរនៅក្នុងសំណួរទី72នៅក្នុងបញ្ញត្តិវងរបស់ព្រះមហាបុរសគឺព្រះបរមគ្រូនៃយើងតើបើនិយាយអំពីព្រះញាតិវងរបស់ព្រះមហាបុរសមានចំនួនប៉ុន្មានតើក្នុងបញ្ញត្តិវងទាំងអស់ហ្នឹងតើគេគោរពរាប់អានចំពោះព្រះបរមគ្រូព្រះមហាបុរសហ្នឹងទាំងអស់ដែរឬក៏យ៉ាងម៉េចដែរសូមព្រះនុថែមេត្តាវិសេចនីមកប៉ិនព្រះមហាថែដល់ចម្រើននៅក្នុងបញ្ញត្តិវងនៃព្រះមហាបុរសហ្នឹងគឺមានព្រះញាតិវងខាងព្រះមេដាចំនួន 80,000នឹងខាងបៃតាចំនួន 80,000 ណាសរុបទៅគឺមាន160,000 ព្រះអង្គណាដែលបានគោរពរាប់អានព្រះមហាបរោះណាទាំងអស់អង្គទាំងបានថ្វាយបុត្រណាក្នុងមួយអង្គហ្នឹងគឺថ្វាយបុត្រមួយម្នាក់ធ្វើឲ្យជាបរិវារហែហោមអមដំណើរព្រះមហាបរោះជាម្ចាស់នៃយើងកណាសូមនិមន្តជ្រាបសាធុអញ្ចឹងបានន័យថាបើនិយាយពីញាតិបូកសរុបរួមទាំងអស់ទៅគឺចំនួន16,000ហើយ16,000អង្គ160,000 16,000ព្រះអង្គក្រាន់តែញាតិហ្នឹងហើយគិតតែសន្ធឹកសន្ធាប់ហ่ะអញ្ចឹងនៅក្នុងញាតិរបស់ព្រះអង្គដែលបានន័យថានៅក្នុងវងនីមួយនីមួយទាំងវងមេដាទាំងវងបៃតានឹងឯងបានវងមេដា 80,000 វងបៃតា 80,000 ហ្នឹងឯងសរុបទៅគឺ16,000នាក់ហ្នឹងឯងដែលជាអ្នកដង្ហែដង្ហោមតាមព្រះរាជអរោះហ្នឹងឯងអញ្ចឹងនៅក្នុងសំណួរបន្តនៅក្នុងសំណួរទី73ព្រះនាងសិរិមហាមាយាដែលជាពុទ្ធមេដាឬក៏យើងហៅថាជាព្រះមេដាព្រោះកាលដែលព្រះអង្គមិនទាន់បានត្រាស់ដឹងជាពុទ្ធគឺជាព្រះមេដាតើព្រះនាងសិរិមហាមាយានឹងលោក
บานปศุปเรริจอรคือเปรียสทอดถักกุมานังบานประมาณทั้งไงได้ปรเนียงซอยตีบุงกุดหายกาซอยตีบุงกุดหรอบะปรเนียงเสด็จมหามิยานั้นคือดอยซามูลายเดวัยเตบานปรเนียงเสด็จมหามิยานั้นซอยตีบุงกุดนั่งสมปรานุทัยเมตตาวิสัยเชนีนักน้องสมนุนี่นะสมนิมนต์บ่ปัดปรมหาธาดอยจำรานนะรอบปีทั้งไงได้ปรเนียงเสด็จมหามิยาปองบานประสูตรในพระมหาบรมม้าคือจับปิทไงประสูตรม้าจำนวนปรำปีทไงนะปนเลี้ยงได้เชี่ยพระเมียดากับบานซอยปฏิบุกตื้อบานตะกัดนกน้องโตเสตสัวเตวโลกหรือก็ยังหาธาทานดอกสัตว์นะนะตะกัดนกตีโนให้มูลหัดได้ปนเลี้ยงตรงอภิชนคือเหมือนแม่ได้ซาแต่ផ្ដាល់កំណើតឬក៏ប្រសូតព្រះបរមពុរិស័ទនោះទេតែអ្នកខ្លះសទ្ធាអត់ដល់សិក្សាស្វែងយល់មិនបានស៊ីជម្រៅនៅក្នុងទ្រឹស្ដីពុទ្ធសាសនាហ្នឹងគឺលើកទោសថាព្រះមេដារបស់ព្រះអង្គគឺសោយទីវង្គតហ្នឹងដោយសារតែប្រសូតដោយសារតែផ្ដាល់កំណើតដល់ព្រះបរមពុរិស័ទរហូតហ៊ានប្រើពាក្យថាព្រះពុរិស័ទហ្នឹងគឺព្រះអង្គជាមនុស្សចង្រៃអាហ្នឹងមនុស្សដែលអត់មានសទ្ធាគ្រប់គ្រាន់ណាណាឬក៏មនុស្សមិឆាតថេមួយចំនួនដែលមានការយល់ដឹងផ្ទុយអំពីពុទ្ធសាសនាគាត់ជឿសាសនាដតីផ្សេងចឹងទៅក៏ប៉ុន្តែគាត់ដើម្បីឲ្យគេដើរតាមឲ្យគេជឿតាមហ្នឹងគាត់លើកទោសណាលើកចំណុចនេះឲ្យទៅជាកំហុសមួយរបស់ព្រះបរមពុរិស័ទថាចង្រៃមកពីព្រះអង្គហ្នឹងឯងបានធ្វើឲ្យព្រះមេត្តាសោយទីវង្គតតែតាមការពិតពេលដែលយើងសិក្សានៅក្នុងចំណុចនេះទៅគឺមានមូលហេតុ2សំទោសមានមូលហេតុ3ទី1គឺដោយសារតែព្រះមេត្តាព្រះអង្គអស់បុជនណាដោយសារតែលោកអស់បុជនត្រូវដល់ពេលវេលាត្រូវទីវង្គតនឹងតែម្ដងហើយទី2គឺជាទំនៀមរបស់ពុទ្ធមេត្តាមានន័យថាទំនៀមរបស់ពុទ្ធមេត្តាគ្រប់ព្រះអង្គណាក្រោយពីប្រសូតព្រះបរមពុរិស័ទតួអង្គពពុតហើយគឺអត់មានបរោះណាមួយមកដើម្បីកន្លងជើងបានទៀតទេណាมันអាចប្រព្រឹត្តនៅអសធម្មអីជាមួយបានទៀតទេណាហ៊ានអ្នកណាកុំថាឡើយអ្នកដតីសូម្បីតែជាស្វាមីរបស់ខ្លួននឹងក៏ដោយហ៊ានតែទៅប្រព្រឹត្តអសធម្មជាមួយនឹងគឺរមែងកើតទៅជាបាបគេថាទៅជាបាបក្រោយអំពីប្រសូតព្រះបរមពុរិស័ទហើយអញ្ចឹងចំណុចនេះក៏អាចជាចំណុចមួយដែលយើងគួរពិចារណាថាក្នុងការដែលព្រះអង្គរស់នៅជាមនុស្សនេះក៏ម្យ៉ាងហើយក៏ប៉ុន្តែបើព្រះអង្គអស់បុជនទៅក៏វាល្អប្រសើរណាដោយថាมันអាចមានដតីណាបរោះដតីណាមួយមកកន្លងជើងរបស់ពនាងបានទៀតទេហ្នឹងចំណុចទី2ហើយចំណុចទី3ហ្នឹងគឺជាទំនៀមរបស់ពុរិស័ទមានន័យថាស្ត្រីឯណាដែលពោពោះព្រះបរមពុរិស័ទហើយហើយបានប្រសូតនៅព្រះបរមពុរិស័ទអង្គនោះហើយគឺឥតមានសត្វឯណាដតីអាចដើម្បីនឹងមកចាប់កំណត់នៅក្នុងផ្ទៃរបស់ស្ត្រីជាម្ដាយតែមួយជាមួយនឹងព្រះបរមពុរិស័ទហ្នឹងទេណាកុំថាឡើយក្នុងពេលដំណាលគ្នាសូម្បីតែមុនក្រោយហ្នឹងណាដូចពនាងសិរីមហាមយាហ្នឹងគឺថាពនាងពពោះព្រះបរមពុរិស័ទហ្នឹងគឺជាកូនដំបូងហើយក្រោយពីព្រះបរមពុរិស័ទព្រះអង្គប្រសូតហើយគឺមិនអាចមានសត្វណាមួយត្រូវមកចាប់កំណត់កន្លែងដែលព្រះអង្គទ្រង់ចាប់កំណត់នឹងទេគណៈគឺជាទំនៀមរបស់ពពុរិស័ទគ្រប់ព្រះអង្គហើយមួយទៀតហ្នឹងគឺថាការកសាងបារមីរបស់ពមេដានឹងឯងគឺដើម្បីតែពពោះព្រះបរមពុរិស័ទដែលជាតួអង្គព្រះពុទ្ធនឹងឯងគណៈអញ្ចឹងមិនមែនព្រះអង្គចង្រៃអីទេគឺថាព្រះអង្គអស់បុជនជាទំនៀមរបស់ពុទ្ធមេត្តាជាទំនៀមរបស់ព្រះពុទ្ធិស័តគ្រប់ព្រះអង្គទាំងអស់គណៈគឺបុគ្គលអ្នកដែលអាចទៅចាប់កំណើតនៅក្នុងផ្ទៃព្រះនាងសិរីមហាមាយានឹងបានគឺថាមានតែតួអង្គព្រះពុទ្ធិស័តប៉ុណ្ណោះដែលមានបុណ្យគ្រប់គ្រាន់អាចដើម្បីនឹងចាប់ផ្ទៃនឹងបានហើយក៏គ្មានសត្វឯណានីមួយអាចដើម្បីនឹងទៅកើតទៅលោកឡំព្រះមេត្តាជាមួយគ្នានឹងព្រះបរមពុទ្ធិស័តទេនេះគឺជាមូលហេតុដែលពនាងសោយទីវង្គតណាក្រោយពីផ្ដាល់នៅព្រះកំណត់ដល់ព្រះបរមពុរិស័ទជាមហាបរោះនៃយើងបាន7ថ្ងៃគណៈសូមព្រះមហាថៃព្រះអង្គនិមន្តជ្រាបសាធុសាធុខ្ញុំគណៈបានស្ដាប់
ให้กับบานชรีบพุทธบสัตย์โยมยิตโปรสเรย์ชีพิเศษเนี่ยได้บานศึกษาสดับยุลดังอัมพีประวัติระบบเปรียบรมครูยังบานชรีบอัมพีจุมน้อยได้เปรียบเมตตาระบบพระองค์คือประเด็นสเรมหามิจิโลกบานซอยตีบุกุฎดอยมูลไฮด์จนโดยเอาไว้คลาอันนั้นมันแมนบานในท้าปัญญาอายุคล้ายได้ซาแต่ผมปวดมาจับกำนัดแมนแต่คือได้ให้โดยได้บุคคลจ้าประธานุท้ายบานเลือกล้างประเจียมบังเมงดังจังในขนมสมนุติจัดสมบูรณ์ประธานุท้ายจบไปได้ปัญญาเสด็จมหามิจิโลกบานซอยตีบุกุฎหรือฮาวธาซอยประวิลาไลชาวปริจะเอาระบานแต่ผมเปิลไงเตะจอนนาได้ฉีดเนี่ยใบบอมถนัดถนอมหรือซาบมเบาดอกมือไทยปริจะเอาระจุ่มนวดประเนียงเสร็จมหามีเยเตวีสมดิมนวิสัยเจเนียบ่ปัดประมหาธาโดยจุ่มร้านยึดโยมจีปุตตบริษัทประสัยต่างหลายคราวปีประปรมปุริษัทบางประสดหายประเมียดาก็ซอยประวิลาไลตัวการเตวโลกเตคือเมียนประเนียงไปเชียประเทศโกตมัยประเนียงไปเชียประเทศโกตมัยนี่คือเชียบองปอนบังกาดรวมประเมียดารวมประใบดาจึงมวยนั้งประเนียงใส่มหาเมียเทวีได้เชียพุทธเมียดานังไอขณะจังไปเชียประเทศโกตมัยนี่คือเชียประกันนัทภิกินีหรือยังหาวท้าเชียปอนใส่ในประเนียงมหาเมียนังไอเชียอากะพระมหาไซนะจีอาแกพระมหาไซนั้นบานในทางปัญญงปัจจีปเตโกตมัยนั้นก็จีมหาไซระบาประบาดสไรสัทโทตเนนังได้ก็นะคือปัญญงนั้นไอจีเนะทายระซาจีเนะเมลกาคอตรีผมบ่าวดอกดอลพระปรมาโพธิสัตว์จีอังมิชาในยืนนั่งไอคือตีมุ้ยคือดอยได้สลังเป็นชัดจมพัวพระปรมาโพธิสัตว์นั่งพร้อมตีปีคือดอยปัญญงมหาเมียได้เชียพุทธเมียดามนังปองซอยตีวงกฎเต๋อคือปองบานพระได้พระดำขณะพระได้พระดำท่าโจปอนใส่สลังทารสากาปีเนรปริจอระนรบบบองนี้โดยเชียโกนบังการบบปอนเจ้าน่ะจังกลายปีปเมียดาซอยประวิลาลายเต๋อคือท่าปนียงอัตเมียนทวีปะไฮเตไปเชียประเทศโกตมัยโนปนิยงอัตเมียนทวีปะไฮอัตเมียนชีอัตเมียนตอินไออัตเมียนเกิดปีกาเนยฮัตเต้คือถ้าไทยตัวมเนื้อบริจอร์ดังไอคือถ้าโดยเชียมาได้บังการแต่งได้สลายแต่งกายเยอะจะตกด่าระซาคาเปียคมกรองแบบเบาดานะอัมบาสมไปแต่บังการระบบปนิยงไปเชียประเทศโกตมัยโนคือเปรียญนนท์คือเชียคือจีโกนหรอบ่ไปเชียประเทศโกตมัยนั่งเองปัจจัยประเนียงไปเชียประเทศโกตมัยนั่งไทยระซาโกนบังเกิดนั่งนั่งอดบานสมานั่งประเนียงไทยระซาแปรปรมโพธิสัตย์ขณะจังคือประเนียงนั่งเองจีเนะเมกาเขาเตยขนมกาไทยตอมระซากาเปียจึงจำใบใบแปรปรมโพธิสัตย์คราวปีประเมียดาพระองค์สอยตีวงกฎเตยสมแปรมหาไทยนิมนต์ชีวสาธุสาธุจังออกปีปัญญงปมสิริมหามีเยตุในปัญญงโกตมัยเนี่ยไทยรัสาเนี่ยถนัดถนอมจึงจำคมกรองระสาประหริจอรอขนงสมนุตีเจ็ดสับพรำสัวตะประหนุไทยเตี้ยถาตะประหมหาบุรอหรือประหริจอรอสะทอดนั่งไอโลกมีนบองหรือก็มีนโปนรวมประโตจีมวยเมียดาจีมวยคณีได้หรือเตหรือก็มันเมียนเตหรือบะมีนตาเมียนประมาณนี้ไอจะบอกอัดเตตามูลหายตาไว้บานอัดเมียนปริจะบดปตอนกนองรวมโตจีมวยเปรียมเมียดาสมนิมนต์วิสัยเจเนียกระนาจำน้อยตรังนี้ก็ขยงกระนาบานเลือกลางขังดามคลาคลาหายนะจำปัวព្រះបរមពុរិស័ទជាអង្គម្ចាស់នៃយើងព្រះអង្គអត់មានបងប្អូនបង្កើតរួមព្រះមេដាទេក្រៅអត់មានទេពីព្រោះខ្ញុំបានលើកឡើងខាងដើមថាធម្មតាព្រះមេដារបស់ព្រះបរមពុរិស័ទជាអ្នកផ្ដល់នៅផ្ទៃក្នុងការកកើតកំណើតព្រះវរកាយឬក៏បដិសន្ធិរបស់ព្រះបរមពុរិស័ទហ្នឹងអត់មានសត្វណា
นิมวยมาจับกับนัดนกน้องตีระบาดปนียงเตจังบะเมียนสัตว์นามาจับกับนาเตี้ยชโมท้าจีบองพอนรวมมาได้บังการจมวยคะแนนจังปองอัดเมียนเตนะอัดเมียนเตคือเมียนตายบองพอนรวมประใบดาขณะได้บองพอนรวมประใบดานก็คือจีบบดระบาดปนียงประชีประเตโกตะไม่ปลัวประสไรสะโทตะเนะได้จีบประใบดาในปองเมียนมหาไซตังปีคือปนียงสไรมหาบิจีนังมุ้ยให้นังประชีประเตโกตะไม่ได้จีบโอนระบาดปนียงสไรมหาบิจีนังมุ้ยเตียดจังจีบมุ้ยนังปนียงสไรมหาบิจีปองเมียนบดแต่มุ้ยเตคือประปรมปุริสัตจังประปรมปุริสัตอันเมียนบองโอนรวมตีปมีดาแต่มุ้ยเตกับปนใต้ปองเมียนบองโอนรวมตีสมโตปองเมียนบองโอนรวมปะใบดานังจำนวนปีปองเตียดคือตีมุ้ยประนนตีปีคือประเนียงรูปปนันตีประนนคือปอนประปรมปุริสัตนั่งประมาณเจ็ดปีใบทั้งไงแต่ปปอนน้องไอ้อัดอยู่เตะให้มุ้ยเตียนนั่งคือประเนียงรูปปนันตีได้ตั้งปีปองนี้คือเชี่ยบดได้ประโซจะปีเตยระบาประเนียงใส่อาสมโตประเนียงประเชี่ยประเตโกตะไม่ได้เจ็บปอนระบาประเนียงใส่มหาเมียสมประมหาไทยในมณฑีสาธุสาธุพระหนุทัยจังให้บานสดับบานชรีบการแต่ฉบับในบองโอนรวมประตูนั่นคือมันเมียนเตจำในแต่บองโอนได้รวมประใบดานั่นคือเมียนประนนนั้นเป็นเนียงรูปนันตีนักน้องสมโนตีชัดสับประมุยพระหนุทัยคือบันไดท่าแต่ตัวเรื่องประมหาบุรษยังประต่อติดท่าเต้การได้พระองค์นำเชียประริกุมาเป็นได้พระองค์นำเชียประริกุมาตั้งมีนบานสมรักคุณวิเศษไว้คลาดได้หรือตีเฮ้ยนำขนมประชุนปุ่มมานมีนเรื่องราวโดยมันได้คลาดได้บ่สันจิมีนสมนิมนต์วิเศษเนียบ่ปัตประมหาไทยได้จุ่มร้านนำขนมจุ่มหน่อยนี้คือประมหาบรอนั่งพระองค์บานสมรักนำปฐมเชียนรวมนำขนมเป็ดได้ปองตรงเมียนประชนหนุ่มอายุบานตรำตายประปีทั้งไงเตได้เมียนเรื่องราวดำนาถาทั้งไงมุ้ยประบาดสไรสะโทตะเนะได้เชียประใบดาปองตรงสดายิ้งเต้าชรอดแปรหนังกอลบานเอาอิงเชิงประมหาบุรษเต้าพองให้ดอยเนี่ยบุมราจังไรนั่งเอาปองต้มดอกกรามดาวปริงดอกทมมุ้ยสไรสนำหนังบอดีว้าก็เชิงเจนเตอร์เมอร์ปิธีชรัตเป็นหนังกอลอ่ะเป็นได้ปองตมเนกรามดามปรีนังไอ้ปวกบอริวาใส่สนามต่างหลายนังนอมคณีเตอร์เมอร์ประบายดาตรงชรัตเป็นหนังกอลเตอร์ตกแปรมหาบรอนังเจ้าลอยตมเนตายมวยปองไอ้เนกรามดามปรีนังไอ้เกรียนโอแปรมหาบรอเมียนสิกได้สงัดสงัดประกายสงัดประเตยหล่อนะตรงกงเป็นพเนนให้ตรงตั้งสมาธิกำนัดชอลอาซาสะปัสสาสะจีอารัมคือจำรานเนื้ออานาปานาสติกรรมฐานโดยเต๋อกบานสำไรเนื้อปฐมเชียนขณะเดเมียนเนื้อวิตกะวิจาระไปเตสกะได้การอัมพีวิเวนาจัดเชียอาภิสัมโพธินิมิตจึกรีดดมบงมองอ้อในแปรปรมโพธิสัตว์เปรียเชียได้เชียปะใบดาปะองยิงมกนาเปเดคเฮพระมหาบรอนาตรงกงเป็นประบาทโดยชนะก็ทวายบังกมบริจบทคลุนไอขณะทวายบังกมบริจบทคลุนไอจังจับตังปีปองประสบมามาดอลเปนังประใบดาทวายบังกมบริจบทนังปานปีดองขณะคือเลือกตีมุ้ยนาเปได้เปรอะปรมโพธิสัตว์สัมไดปาเดหาโชนเลเจดาพนวงสะระบกาละเตเบิลเป็นนังปรุแต่เคยแฮดอาจาเคยพิบอาจาดอวิเศษวิซาระบบริจบดปะใบดานั้นก็ทวายบังกมบดมาดองกระดาเชียกุมรบมาดองมาดองลึกตีปีนี้ลึกตีปีนี้คือเนเปได้เคยเนเปรอะปรมโพธิสัตว์ปองตรงกงเป็นพนันบานสำไรเนปธรรมเชียนให้อัมบาสมไปแต่ทั้งไงเชเรตตื้อขังไรหายกับดอยก็มันลบในดาวปรีนั้นคืออัดเมียนเชเรตตามเ
ประหัตเตคือเนื้อเชี่ยมลบดอกประหัตปรมโพธิสัตว์นังไตมาดองนี่คือเชี่ยเปวิเลียได้ปะใบด้าตรงทายบงกมเนื้อปริจบดนังเชี่ยกลุ่มรบปีดองขณะจังยำกันนะเบาสลายปนัยสมประมหาไทยปะองลิมนตรีสาธุสาธุสาธุจังบันไดทาวิเศษวิสานุขนงเปไดประหริอรพระองค์บานประชุมเติบแต่7ថ្ងៃប៉ុណ្ណោះហើយបានសម្រេចរហូតដល់បឋមឈានហើយវិសេសវិសាលថ្លៃថ្លាជាបុគ្គលដែលអស្ចារ្យប្លែកចម្លែកជាងសត្វលោកទាំងឡាយទាំងពួងនៅក្នុងសំណួរបន្តតើព្រះមហាបុរសនៃយើងព្រះអង្គមានប្រជញ្ញប្រមាណឆ្នាំទៅបានព្រះបិតារបស់ព្រះអង្គនឹងជីកស្រះបោករណីថ្វាយចំពោះព្រះរាជអរោះសូមនិមន្តវិសាជនីបើប៉ិតព្រះមហាថាគឺព្រះអង្គប្រសូតកន្លងទៅបានប្រជញ្ញ7ឆ្នាំណាពេលដែលព្រះអង្គបានប្រជញ្ញ7ឆ្នាំគឺព្រះវិសកម្មទេវបុត្រក៏ចុះមកនិមិត្តស្រះបោករណីប្រកបដោយកែវ7ប្រការថ្វាយដល់ព្រះបរមពោធិសត្វណាសូមព្រះមហាថានិមន្តជ្រាបសាធុសាធុនៅក្នុងចំណុចសំណួរទី78តើព្រះមហាបុរសនៃយើងនឹងមានប្រជញ្ញប្រមាណឆ្នាំបានព្រះបិតាសាងប្រាសាទថ្វាយហើយប្រាសាទនោះមានចំនួនប្រមាណហើយឈ្មោះប្រាសាទអ្វីខ្លះដែលព្រះរាជបិតាបានសាងថ្វាយសូមនិមន្តវិសេចជនីបើពិតព្រះមហាថាដោយចម្រើនញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងឡាយគឺនៅពេលដែលព្រះមហាបុរសព្រះអង្គទ្រង់ប្រជញ្ញបាន16ព្រះវស្សាឬ16ឆ្នាំព្រះបិតាក៏ទ្រង់ឲ្យគេចាត់ចែងកសាងនៅប្រាសាទចំនួន3ថ្វាយដល់ព្រះពោធិសត្វគឺប្រាសាទទី1ឈ្មោះថាចន្ទៈប្រាសាទប្រាសាទទី2ឈ្មោះថាកោកនតៈប្រាសាទប្រាសាទទី3ឈ្មោះថាកោញ្ចៈប្រាសាទគឺប្រាសាទនេះដើម្បីឲ្យព្រះអង្គទ្រង់គង់នៅក្នុងរដូវទាំង3ណាមានរដូវក្តៅរដូវរងានិងរដូវរំហើយណាពេលណាដែលរដូវក្តៅទៅគឺចូលប្រាសាទគណៈដែលត្រជាក់ចូលទៅដល់ហ្នឹងគឺត្រជាក់អត់ក្តៅទេក្នុងរដូវក្តៅគឺចូលប្រាសាទដែលត្រជាក់ណាគឺមានប្រាសាទហ្នឹងសម្រាប់ព្រះបរមពុរិស័ទព្រះអង្គទ្រង់ផ្លាស់ប្ដូរគ្នាគង់នៅទៅតាមរដូវទាំង3ហ្នឹងឯងគណៈសូមព្រះអង្គព្រះមហាថៃនិមន្តជ្រាបសាធុអញ្ចឹងបានន័យថាប្រាសាទដែលសាងថ្វាយមានរហូតដល់ទៅ3ប្រាសាទគឺចន្ទប្រាសាទកោកតនតៈប្រាសាទហើយនឹងកោញ្ចៈប្រាសាទដែលអាស្រ័យទៅនឹងរដូវបើយើងគិតមើលទៅសម័យបច្ចុប្បន្ននេះបើក្តៅរត់ចូលបន្ទប់ព្រមសិនត្រជាក់ហើយបើសិនជាត្រជាក់គឺយើងរកម៉ាស៊ីនកម្ដៅដូចនៅប្រទេសក្រៅពីប្រទេសខ្មែរយើងត្រជាក់ទៅរកម៉ាស៊ីនកម្ដៅហើយចំណែកព្រះបរមពោធិសត្វបើត្រជាក់ចូលប្រាសាទក្តៅអញ្ចឹងបើសិនជាក្តៅរត់ចូលប្រាសាទត្រជាក់គិតទៅអស្ចារ្យពិសេសវិសាលក្រៃលែងជាងសម័យទំនើបនឹងទៅទៀតអញ្ចឹងព្រះអនុថេដល់ចម្រើនចំណុចទាំងអស់នេះយើងបានស្ដាប់បានយល់ពីបញ្ហាដែលព្រះបិតារបស់ព្រះអង្គបានសាងប្រាសាទផងបានរៀបចំដល់វិចិត្ររចនាសម្រាប់ព្រះរាជអរោះរបស់ព្រះអង្គនឹងផងនៅក្នុងសំណួរទី70តើព្រះមហាបុរសរបស់យើងព្រះអង្គសោយរាជសម្បត្តិនៅក្នុងប្រជញ្ញប្រមាណព្រះវស្សាហើយបើគិតពីថ្ងៃថ្ងៃអីបើគិតជាខែខែអវ័យហើយបើគិតជាឆ្នាំឆ្នាំអវ័យហើយព្រះអង្គបានស្ត្រីណាដែលជាអគ្គមហេសីនៃព្រះរាជអរោះរបស់ព្រះអង្គគឺនាងណាឈ្មោះអីនាងនងហើយក្នុងប្រជញ្ញប្រមាណខែណាឆ្នាំណាអញ្ចឹងសូមនិមន្តវិសេចជនីនៅក្នុងសេចក្តីនេះ